우리 강아지 피부 매일 촉촉하게 관리하고 계신가요? 풍부한 보습 성분으로 건조한 피부를 촉촉하게 케어해주고 민감한 강아지 피부에도 안심하고 사용할 수 있는 저자극 포뮬라예요. 뿌리는 순간 퍼지는 은은한 베이비 파우더 향, 강아지에게 부담없이 기분 좋은 향을 선물해줍니다. 산책 후 털을 말린 뒤 혹은 피부가 건조해 보일 때 가볍게 뿌려주시면 보습 향기까지 한 번에 케어 완료. 저자극 포뮬라로 민감 피부 강아지도 오케이. 영양 보습으로 피부 장벽 강화. 산뜻한 베이비 파우더 향. 일상 관리부터 산책 후 케어까지 활용도 만점. 지금 바로 만나보세요.